హే ఫ్రెండ్స్, ఈ మధ్య కర్ణాటకలో ఒక షాకింగ్ న్యూస్ ట్రెండింగ్ లో ఉంది తెలుసా. బిగ్ బాస్ కన్నడ షోని గవర్నమెంట్ బ్యాన్ చేసింది. బట్ ఎందుకు బ్యాన్ చేసిందో తెలుసా? ఫారెస్ట్ డిపార్ట్మెంట్ చెప్పింది షూటింగ్ స్పాట్ లో ట్రీస్ కట్ చేస్తున్నారు, నేచర్ డ్యామేజ్ అవుతుంది. అది రామ్నగర ఫారెస్ట్ ఏరియాలో ఉంది బిగ్ బాస్ సెట్ అంతా. ఇప్పుడు పొలిటికల్ ఇష్యూ కూడా స్టార్ట్ అయ్యింది. ఆస్ట్ పిచ్చా సుదీప్ బీజేపీ క్లోజ్ అయినారని రిమూవర్స్ ఉన్నాయి. కానీ డీకే శివకుమార్ కాంగ్రెస్ లీడర్ ఇద్దరి మధ్య లైట్ స్పీకర్ అయ్యింది. రిపోర్టర్స్ ప్రకారం డీకే శివకుమార్ చెప్తున్నారు, లా ఈజ్ ద సేమ్ ఫర్ ఎవ్రీవన్. ఇఫ్ యూ ఫారెస్ట్ లా ఈజ్ ద బ్రేకన్ వి ఆల్ టేక్ యాక్షన్ అని. ఇది హియరింగ్ లో ఉన్న స్టేట్మెంట్ అంతా. సుదీప్ ఫ్యాన్స్ మాత్రం ఫైర్ లో ఉన్నారు. బిగ్ బాస్ షో కల్చర్ ఎంటర్టైన్మెంట్ పార్ట్ ఎందుకు బ్యాన్ చేశారు అని ప్రొటెస్ట్ చేస్తున్నారు. సో ఓవరాల్ గా కర్ణాటక బిగ్ బాస్ బ్యాన్ ఇష్యూ నేచురల్ డ్యామేజ్, పొలిటికల్ హేట్ రెండు కలిసి ఒక కాంట్రవర్సీ లాగా మారింది. మీరు చెప్పండి ఫ్రెండ్స్, ఫారెస్ట్ ప్రొటెక్షన్ ఇంపార్టెంటా లేదా ఎంటర్టైన్మెంట్ షో ఇంపార్టెంటా? కామెంట్ లో మెన్షన్ చేయండి. అలాగే వీడియో నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి.